무슨 까닭인가요? 무슨 사연인가요? 쌀을 하며 길어가는 당신의 마음, 내 사랑아 내 사랑아 영원한 내 사랑아, 내 가슴에 모닥불을 다시 한번 피워주어 옛날처럼 다정하게 사랑의 불을. 까닭인가요? 무슨 사연인가요? 쌀을 향해 꺼져가는 사랑의 불고, 내 사랑아 내 사랑아 영원한 내 사랑아, 내 가슴에 모닥불을 다시 한번 피워주어 옛날처럼 따스하게 사랑해